เพิ่นว่าจิตนั่นแหละ รวมลงมาเพื่อสิเห็นความคิดเจ้าของเอง เพราะหลักธรรมอันสูงสุดก็คือหลักจิต คือความคิดนั่นแหละ คำว่าสติปัฏฐานสี่ก็เป็นกุศโลบายอันหนึ่งเพื่อหลอกล่อให้ความคิดน่ะมารวมอยู่หม่องเดียวกัน ให้เป็นการตั้ง ให้เป็นการรวมความคิดมาเพื่อสิเห็นว่า ที่ว่าสังขารทั้งหลายไม่เที่ยง สังขารทั้งหลายไม่เป็นตัว ไม่เป็นตน ไม่เป็นหยังก็แล้วแต่ เพื่อสิให้เฮาเห็น ทุกคนมันทุกข์เพราะว่าความคิด บัดนี้ถ้าเฮาบ่ยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้เด้ นี่รวบยอดว่า ถ้าเฮาเขาบ่ไปยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้ ชาติตั้งแต่ภพชาติก็เกิดขึ้นบ่ได้ หมายถึงว่ารวมทั้งเบิดแล้วเนี่ย รวมมาเลย สัพเพธัมมานาลังทั้งเบิดนี่นะ สิ่งทั้งหลายทั้งปวงรวมมาเพื่อสิเห็นความคิด ถ้าเฮาเห็น